యూట్యూబ్ చూస్తున్న వీక్షకులకు నమస్కారం. గత కొన్ని ఎపిసోడ్లుగా నిత్య జీవితంలో వచ్చే కొన్ని ముఖ్యమైన వ్యాధుల గురించి తెలుసుకోవడం జరుగుతుంది. దానిలో భాగంగా ఈ యొక్క వీడియోలో మాటిమాటికి తేన్పులు వచ్చి బాధిస్తున్న సందర్భంలో హోమియోపతి వైద్యంలో ఉన్నటువంటి ముఖ్యమైన మందుల గురించి ఈ యొక్క వీడియోలో తెలుసుకుందాం. సాధారణంగా ఈ త్రేణుపుల సమస్య అనేది ఇండైజెషన్ సమస్య ఉన్నప్పుడు, అలాగే మలబద్ధకం సమస్యతో బాధపడుతున్నప్పుడు, అలాగే తీవ్రమైన మానసిక ఒత్తిళ్లతో కూడా ఇబ్బంది పెడుతున్న సందర్భంలో ఈ యొక్క త్రేణుపుల సమస్యను ఎదుర్కోవడం జరుగుతుంటుంది. ఇలా ఎప్పటికీ త్రేణుపులు వచ్చి ఇబ్బంది పెడుతున్నప్పుడు హోమియోపతి వైద్యంలో ఉన్నటువంటి ముఖ్యమైన మందులలో మొదటగా నక్స్వామిక్ అనే మందును చూసినట్లయితే, వీరు చాలా కోపిష్టి స్వభావాన్ని కలిగి ఉంటారు. ఎప్పటికీ ఏదో ఒక వర్కులో నిమగ్నమై ఆ పనిని చేసేంత వరకు దాని వెంబడే ఉండి ఆ పనిని పూర్తి చేస్తారు. అలాగే రాత్రిపూట కూడా నిద్ర అనేది వీరు సరిగా పోకుండా ఏదో ఒకటి పని చేస్తూ తెల్లవారుజామున నిద్రపోయే అలవాటు వీరికి ఎక్కువగా ఉంటుంది. అలాగే వీరు పరువు ప్రతిష్టల కోసం తీవ్రంగా ప్రయత్నిస్తుంటారు. ఇలాంటి మానసిక లక్షణాలు కలిగి ఉండి గ్యాస్ ట్రబుల్తో బాధపడుతూ త్రేణుపులు ఎప్పటికీ వస్తున్నప్పుడు ఈ యొక్క నక్స్వామిక్ అనే మందు చాలా బాగా పనిచేస్తుంటుంది. అలాగే వీరు మలబద్ధకం సమస్యతో కూడా బాధపడుతుంటారు. ఇలా మలబద్ధకం సమస్యతో పాటు గ్యాస్ట్రిక్ ట్రబుల్స్ను ఎదుర్కొంటున్నప్పుడు త్రేణుపులు తీవ్రంగా వచ్చి బాధిస్తున్న సందర్భంలో నక్స్వామిక్ అనే మందు చాలా అద్భుతంగా పనిచేస్తుంటుంది. అలాగే మరి ఒక ముఖ్యమైన మందు కార్బోయిచ్. ఈ మందు కూడా త్రేణుపుల సమస్యకు చాలా బాగా పనిచేస్తుంటుంది. వీరి యొక్క మానసిక స్వభావాన్ని పరిశీలించినట్లయితే చాలా వీరు ఉదాసీనతను ప్రవర్తిస్తుంటారు. ఎవరు ఏమన్నా కూడా పట్టించుకోకుండా పోయే తత్వాన్ని వీరు కలిగి ఉంటారు. అలాగే మానసికంగా తీవ్రమైన నీరసాన్ని కూడా కలిగి ఉంటారు. ఏ పని చేయాలన్నా కూడా శ్రద్ధ లేకుండా వాయిదా వేసే తత్వాన్ని కూడా వీరు కలిగి ఉంటారు. ఇలాంటి లక్షణంతో పాటు వీరికి ఏదైనా నీరసం కానీ తీవ్రమైన అలసట కానీ వచ్చినప్పుడు గాలి కావాలని కోరుకుంటారు. ఫ్యాన్ అనేది ఎక్కువ స్పీడ్లో ఉంటేనే వీరికి గాలి ఆడినట్లుగా అనిపిస్తుంటుంది. ఇలాంటి లక్షణాలు కలిగి ఉండి గ్యాస్ట్రిక్ సమస్యతో పాటు త్రేణుపులు వచ్చి బాధిస్తున్నప్పుడు ఈ యొక్క కార్బోయిచ్ అనే మందు చాలా బాగా ఉపయోగపడుతుంది. వీరు పైకి ముట్టుకుంటే చల్లగా ఉంటారు, లోపల మాత్రం చాలా వేడి తత్వాన్ని కలిగి ఉంటారు. ఇలాంటి సందర్భాల్లో కూడా ఈ మందును ఎంపిక చేసుకొని వాడుకోవచ్చును. అలాగే మరి ఒక ముఖ్యమైన మందు లైకోపోడియం. ఈ వ్యక్తులు తమకు తామే ఎక్కువ అని భావించి ఎక్కువగా వారి గురించే గొప్పలు చెప్పుకోవడానికి ప్రయత్నం చేస్తుంటారు. పైకి గొప్పలు చెప్పుకున్నప్పటికీ లోపల మాత్రం ఏదో వెల్తిలాగా ఫీల్ అవుతుంటారు. ఇలాంటి లక్షణాలతో పాటు వీరికి బాధలన్నీ సాయంకాలం వేళలో 4 నుండి 8 ప్రాంతాల్లో ఎక్కువ అవుతుంటాయి. అలాగే వీరు మేకపోతు గాంభీర్యాన్ని ప్రదర్శిస్తుంటారు. పైకి ధైర్యంగా ఉంటారు, కానీ లోపల మాత్రం చాలా భయంతో వణికిపోతుంటారు. ఇలాంటి మానసిక లక్షణాలతో పాటు గ్యాస్ట్రిక్ ట్రబుల్స్తో బాధపడుతూ తీవ్రమైన త్రేణుపుల సమస్యను ఎదుర్కొంటున్నప్పుడు ఇలాంటి వారికి లైకోపోడియం అనే మందు చాలా బాగా పనిచేస్తుంటుంది. ముఖ్యంగా గ్యాస్ ట్రబుల్, మలబద్ధకం సమస్య, అలాగే యూరిన్ కూడా కొన్ని సందర్భాల్లో వీరికి మంటగా అలాగే రెడ్ కలర్లో వస్తుంటుంది. ఇలాంటి లక్షణాన్ని దృష్టిలో పెట్టుకొని కూడా ఈ మందును ఎంపిక చేసుకొని వాడుకోవచ్చును. ఇలా హోమియో వైద్యంలో చాలా రకాల మందులు ఈ యొక్క త్రేణుపుల సమస్యకు ఉపయోగపడుతుంటాయి. ఏదైతే మందును ఎంపిక చేసుకుంటామో ఆ మందును ప్రాబ్లం కనుక అక్యూట్గా ఉన్నప్పుడు 30 పొటెన్సీలో ప్రతిరోజు 1 వారం పాటు వాడుకోవాల్సి వస్తుంటుంది. ఒకవేళ సమస్య అనేది దీర్ఘకాలికంగా బాధిస్తున్నప్పుడు ఎంచుకున్న మందును 200 పొటెన్సీలో వారంలో 1 రోజు సమస్య తగ్గే వరకు వాడుకోవాల్సి ఉంటుంది. ఒకవేళ మందుల ఎంపిక అనేది సరిగా రానప్పుడు దగ్గరలో ఉన్న అనుభవం కలిగిన హోమియో వైద్యుల దగ్గరికి వెళ్ళి సలహా మేర గనుక మందులు వాడుకున్నట్లయితే ఈ యొక్క త్రేణుపుల సమస్యను త్వరగా అధిగమించవచ్చును. మరి యొక్క ఆరోగ్య సమస్య గురించి వచ్చే ఎపిసోడ్లో తెలుసుకునే ప్రయత్నం చేద్దాం. నమస్కారం.